เซอร์ไพรส์ลุงใหญ่แห่งเสียงวิหค ด้วยความคิดฮอดคิดถึงหลานสาวอ๊ะอาย ลอยมาหาอยู่หลังเวที อุ้มละแกล้งไปแกล้งมา ภาพออกมาเป็นตาฮักเป็นตาแพง สองลุงหลานคู่นี้ สบายดี FC แฟนคลับของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของนก พงศกร แห่งเสียงวิหค หลานสาวคนตาฮักคนตาแพงของลุงใหญ่ หรือผู้จัดการใหญ่วงเสียงวิหคนั่นเอง มาพบมาพ้อกันคลิปนี้เอาซะเดิกๆ ดื่นๆ เกือบจะฮอดเที่ยงคืนก็ว่าได้ เพราะว่าเจเบาลาว หาก็ไปหาอยู่หากินกลับคืนมา แล้วหาก็เห็นคลิปเนาะ เมื่อ 14 ชั่วโมงที่ผ่านมานี่ นั่นหมายความว่าในค่ำคืนที่ผ่านมานี่ พวกเฮาเห็นลุงใหญ่ผ่านหน้ากล้องแวบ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 เนาะ ก็คิดว่าลุงใหญ่น่าจะกลับมาทำการทำงานเป็นที่เรียบร้อยแล้วหรือบ่ แต่ว่าปกตินี่ ลุงใหญ่ต้องไปอยู่นำอลังการโชว์แล้วเนาะ เมื่อวานนี้ก็คือน่าจะเป็นงานฮับเชิญของพ่อจ๋าลูกจ๋าหรือบ่ ได้มีโอกาสมาขึ้นเวทีนำ แล้วช่วงนี้ลุงใหญ่ก็ต้องติดภารกิจที่สำคัญ เพิ่นบ่ได้มาทางวงดอกเนาะ เพิ่นไปเฝ้าทั้งแฟน เฝ้าทั้งลูกน้อย เพิ่นหาก็เกิดใหม่เนาะ ต้องได้ดูแลเอาใจใส่ช่วงนี้ เพิ่นก็บ่ค่อยจะได้มาพอปานใด แต่ว่าในค่ำคืนนี้เนาะ ด้วยความคิดฮอดและคิดถึง มันจึงเห็นภาพบรรยากาศนี่ ซึ่งตั้งแต่ข้อยติดตามน้องอ๊ะอาย สกุณาภรณ์มา ข้อยบ่เคยเห็นลุงใหญ่เฮ็ดแบบนี้กับอ๊ะอายจักเทื่อ อุ้มอ๊ะอายขึ้น แล้วก็แกล้งไปแกล้งมา แล้วก็เอาลง แล้วก็กอด อ๊ะอายก็กอดลุงใหญ่เนาะ ลุงใหญ่ก็หอมหลานสาว หลานสาวก็หอมลุงใหญ่ ซึ่งมันเป็นภาพบรรยากาศคือมันเป็นกันเองแหม สมัยแต่ก่อนนี่ก็จะเกิดเป็นดรามงดราม่าแนวนั้นละแนวนี้ หลานเป็นทรงเป็นหลานเป็นสาว แต่ด้วยความฮัก ด้วยความฮักความแพงครอบครัว ครอบครัวนี่นะเนาะ เขาเจ้าเฮ็ดแบบนี้ตลอด เพื่อแสดงให้เห็นว่าเขาฮักหลานคนนี้อีหลี เป็นหลานเป็นลุงกันอีหลี กอดหอมอุ้มกันมาตั้งแต่ยังน้อยๆ ตอนเข้าวงการใหม่ๆ คันถ้าเป็นศิลปินผู้อื่นแม่ว่าพ่อฮักพ่อบุญธรรม แต่ว่าหอมแก้มบ่ได้ กอดบ่ได้ อุ้มบ่ได้ใด กอดเมื่อใด อุ้มเมื่อใด คือดราม่าถล่มเข้า จนเกือบจะปิดวงหนีพู้นแหล้ว แต่นก พงศกร ลุงใหญ่และอ๊ะอาย กับบอสนุ สามสี่คนนี่ คือบ่มีประเด็นดราม่าจักหน่อย เพราะความบริสุทธิ์ใจ ตั้งแต่อ๊ะอายเข้ามาอยู่ พ่อลุงปฏิบัติแนวใด ปัจจุบันนี้ถึงว่าน้องสิใหญ่ขึ้นมาก็ปฏิบัติแนวนั้น สามารถกอดหอมอุ้มได้ตามสบาย เจียได้ตามสบาย อันนี้คือภาพบรรยากาศ ข้อยบ่เห็นจักเทื่อ นี่คือครั้งแรกที่ข้อยเห็นลุงใหญ่กับหลานสาว แสดงความฮักกับหลานสาวแบบนี้หั้นนะเนาะ ถามว่าเจเบาลาวคิดแนวใด ก็บ่ได้คิดแนวใด และก็ดีใจและที่เห็นเขาเจ้าฮักเขาเจ้าแพงกันแบบนี้เนาะ ก็แนวว่าห่างกันไปเกือบเดือนสอง เป็นเดือน เดือนกว่าๆ พู้นน่ะ ห่างกันไป มาเมื่อวานนี้มาเจอกัน คนแรกที่ลุงใหญ่จะไปหาก็ไผ ก็หลานสาวอ๊ะอายซั่นตั๊ว ซึ่งเป็นภาพที่ โอ้ ข้อยเห็นแล้วข้อยเบิ่งสี่ห้ารอบก่อนข้อยสิตัดสินใจมาเฮ็ดคลิปน่ะ สี่ห้ารอบเลยแหม FC แฟนคลับ ให้ทุกคนไปชมคลิปนี้ซะ แล้วจึงมาพ้อกันในช่วงต่อไป อันนี้หนูตอนเด็กนะคะ ใบเตยตอนเด็ก หัวเถิกกว่าเดิม เป็นจั่งใดทุกคน คลิปนี้มันเป็นคลิปสั้นๆ แต่ว่ามันมีความหมายที่สุด ลุงใหญ่เอามาลงอยู่ในน่ะ เพจของเพิ่นเนาะ FC แฟนคลับ คับค้าหนาแน่น เข้าไปถล่มคอมเมนต์ประกอบคำคิดคำเห็นต่างก็ว่าดีอกดีใจ ลุงใหญ่ได้มาพบพ้อกับหลานสาวแล้ว ว่าซั่นเด้เนาะ แล้วในค่ำคืนนี้เด้ การเคลื่อนไหวของน้องอ๊ะอาย สกุณาภรณ์เป็นแนวใด เขาเจ้ามีการมีงานอยู่หม่องใดแด่ ก็สามารถส่งข่าวมาหาเจเบาลาวได้เด้อ เพราะว่าเจเบาลาวก็ ฮับงานแหน่ หาอยู่หากินแหน่ อันเวลาที่จะมาเฮ็ดคลิปเฮ็ดข่าวมันก็มีน้อยเต็มทีท่านผู้ชมเนาะ ก็ต้องอาศัยแฟนๆ ของศิลปินต่างๆ ที่เจบ่าวลาวติดตามนี่ ก็ส่งข่าวส่งข่าวมาหากันทางใต้คอมเมนต์เนาะ เพราะว่าเจบ่าวลาวก็จะได้อ่านจะได้เบิ่ง และโตใดเป็นตาเฮ็ดคลิป เจบ่าวลาวก็จะเฮ็ดคลิปเฮ็ดข่าวขึ้นอีกเทื่อหนึ่งก็แล้วกันเนาะ อันนี้คือภาพบรรยากาศใหม่ล่าสุดของลุงใหญ่กับน้องอาอาย น้องอาอายเพิ่นก็อุ้มมันน่ะตุ๊กตาเป็นเด็กน้อยเด้ อุ้มมาเป็น อันนี้มันคืออาอายตอนยังน้อยว่าซั่นเด้ โอ้ย เป็นตาฮักเป็นตาแพง มาตกใส่ปีนี้คือพ่อนก พงศกรกับลุงใหญ่กับบอสนุน่ะ คือไว้เนื้อเชื่อใจแล้ว ไว้วางใจแล้ว เออ สมัยแต่ก่อนแท้อาอายขึ้นเวที พ่อกันไปแห่ไปเฝ้าอยู่แนะนำนู่นนี่นั่น แต่ปัจจุบันนี้เข้าปีที่ 2 ย่างเข้าปีที่ 3 คืออาอายเฮ็ดได้ดีพอสมควร และข้อยเชื่อว่าอีกบ่เกิน 2-3 ปี คือเวทีนี่สามารถมอบให้อาอายได้เลย พ่อนก พงศกรนอนก็ได้นั่งก็ได้ คืออาอายสาย อาอายน่าจะเอาอยู่นะ อีกประมาณ 2-3 ปี คืออาอายคุมอยู่แน่นอน สรุปรวมแล้วนี่ ทั้งพ่อทั้งลุงทั้งย่านุนี่ อายุราวๆ ประมาณ 40 ต้นๆ นี่ก็สิได้สบายละ ช่วงนั้นอาอายก็จะเติบโตใหญ่เป็นสาว สามารถคุมวงได้ละ ถือว่าสบายแล้ว อันนี้แหละคือการสร้างคนเนี่ย เป็นหยังปัจจุบันนี้จึงไปสร้างแต่เด็กน้อย สร้างเด็กน้อยนี่เขาบ่หนีไปไสเด้ เขาอยู่นำเฮาแต่ยังน้อยๆ นี่ ใหญ่ๆ ขึ้นมาแล้วเขาก็จะผูกพัน ก็คิดว่านี่คือเฮือนเขาหลังหนึ่ง คันไปเอาพวกที่เก่งแล้ว พอดังแล้ว อายุระดับ 25 ปีขึ้นไปหรือ 30 ปีมา โอ้ย เขาอยู่นำเจ้าบ่เกินฤดูสองฤดู เขาเจ้าก็หาทางหนี บ่อนนั้นให้ดีก็หาไปหาไป เขาจะกินไปเรื่อยๆ หญ้าหม่องนี่ยุบไปกินหญ้าหม่องนั้น หญ้าหม่องนั้นยุบก็กินหญ้าหม่องนี่ ย้ายไปย้ายมา ย้ายไปย้ายมา แต่ตรงกันข้าม ถ้าเอามาเลี้ยงดูปูเสื่อตั้งแต่ยังน้อยๆ คือน้องอาอายนี่ ห่วย เจ้าได้ใช้งานจนตลอดชีวิตพุ้นละ เออ เชื่อโลด ท่านผู้ชมเนาะ เอา อันนี้ก็คือความฮักความแพงระหว่างลุงใหญ่ หรือว่าผู้จัดการใหญ่แห่งวงเสียงวิหค กับน้องอาอาย สกุณาภรณ์ ลูกสาวพ่อๆ แม่ๆ บ่ว่าจะอยู่ฝั่งไทยฝั่งลาว เออ แล้วก็อยู่ทั้งต่างแดน เมกอกเมกา เจบ่าวลาวก็เห็นแล้ว จึงเอามาเฮ็ดคลิปเฮ็ดข่าว เพื่อให้ FC แฟนคลับได้ฮับได้ฮู้ บางคนก็จะได้เห็นแล้วแหละ เพราะลงตั้งแต่ 14 ชั่วโมง แต่บางคนยังบ่ทันเห็น ก็ขอให้เบิ่งคลิปนี้ เบิ่งแล้วมีความคิดความเห็น มีความเพิงพอใจแนวใด อยากตำหนิ อยากติเตือน อยากส่งข่าวหาเจบ่าวลาว หรืออยากส่งข่าวไปหาลุงใหญ่กับอาอาย สกุณาภรณ์ ก็สามารถส่งข่าวได้ทางใต้คอมเมนต์ ผ่านช่องเจบ่าวลาวไปหาเขาเจ้าก็ได้ด้วยความยินดี สำหรับคลิปนี้นะ จะเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี